옛날 옛적 첩첩산중으로 둘러싸인 어느 조용한 산골 마을에 돌쇠라는 젊은이가 살고 있었습니다. 돌쇠는 늙으신 어머니를 모시고 다 쓰러져가는 작은 초가집에서 하루하루를 보내고 있었지요. 집안 형편은 몹시 가난하여 끼니를 잇기도 어려운 날이 많았지만 돌쇠 마음만큼은 선득했습니다. 마을 사람들은 모두 돌쇠를 가리켜 하느리 손난정 올려라 손난정. 해가 뉘엿뉘엿 저물 무렵이면 초가집 굴뚝에서는 옅은 연기가 피어오르고 낡은 문풍지 사이로 흘러나오는 희미한 등잔불빛이 마을 어귀까지 은은히 번졌습니다. 가진 것은 없어도 모자의 웃음소리가 끊이지 않는 그 작은 집에는 늘 따뜻한 기운이 감돌았습니다. 이 이야기는 그런 돌쇠가 어느 캄캄한 밤 깊은 산속에서 신비한 도깨비들을 만나게 되면서 시작되는 따뜻하고도 놀라운 예시이야기입니다. 자, 이제 여러분도 포근한 이불을 폭 덮고 편안히 누워 이 옛날 이야기 속 산골 마을로 함께 떠나볼까요? 화롯불처럼 은은하게 이어질 이 이야기가 여러분의 밤을 한층 포근하게 감싸주기를 바랍니다. 그 시절 사람들은 겨울밤이면 화롯가에 모여 이런 이야기를 나누며 마음을 나누곤 했습니다. 아직 닭이 울기도 전 캄캄한 새벽 어스름 속에서 돌쇠는 조용히 몸을 일으켰습니다. 찬 방바닥에 손을 짚고 일어나 지게를 짊어지며 곤히 잠든 어머니 얼굴을 가만히 들여다보았습니다. 겨울을 앞둔 새벽 공기는 사르 애듯 차가웠지만 돌쇠는 내색 하나 없이 조심스레 사립문을 열고 나섰습니다. 마당을 가로지르는 그의 발끝에 서리가 하얗게 내려앉아 있었고 멀리 산등성이 위로 별빛이 아직 총총히 남아 있었습니다. 그는 잠시 걸음을 멈추고 새벽 공기를 깊이 들이마신 뒤 다시 씩씩하게 산길로 향했습니다. 어머니 다녀오겠습니다. 오늘도 나무를 넉넉히 해올 테니 조금만 더 주무셔요. 지게끈이 어깨를 파고드는 것도 잊은 채 돌쇠는 오늘 하루도 어머니를 위해 부지런히 움직이자 다짐하며 산길로 접어들었습니다. 밤새 내린 이슬이 그의 집신 끝에 차갑게 스며들었지만 그는 아랑곳하지 않고 힘차게 걸음을 옮겼습니다. 돌쇠의 늙으신 어머니는 몇 해 전부터 기침을 달고 사셨습니다. 찬바람이 불 때마다 마른 기침 소리가 방 안을 울렸고 돌쇠는 그 소리를 들을 때마다 가슴이 시렸습니다. 따뜻한 약 한 첩, 두꺼운 솜잎을 하나 제대로 해 드리지 못하는 형편이 못내 어망스러웠지만 돌쇠는 그런 마음을 애써 감추었습니다. 그는 밤마다 어머니의 이불깃을 여며 드리고 손발을 조심스레 주물러 드리는 것으로 미안한 마음을 대신했습니다. 어머니는 그런 아들의 손길을 느낄 때마다 아무 말 없이 눈을 감고 편안한 숨을 내쉬곤 하셨습니다. 괜찮다 얘야. 늙으면 다 이런 것이니 너무 걱정하지 말거라. 내가 이리 건강하게 곁에 있어주는 것만으로 어미는 족하다. 그런 어머니를 볼 때마다 돌쇠는 언젠가 따뜻한 방 안에서 편히 쉬시게 해드리고 싶다는 소망을 마음 깊이 품었습니다. 그런 밤이면 돌쇠는 어머니의 숨소리가 고르게 이어지는지 몇 번이고 귀 기울여 확인하곤 했습니다. 그해 가을은 유난히 흉작이었습니다. 산골 마을의 다락노는 메마르고 곡식은 여물지 못해 집집마다 근심이 가득했습니다. 논둑 위로 부는 바람마저 스산하게 느껴질 만큼 마을 전체에 시름이 깊었습니다. 그러나 이웃들은 서로 나물 한 줌, 곡식 한 줌이라도 나누며 정을 잃지 않았고 가난 속에서도 마을에는 사람 사는 훈훈함이 흘렀습니다. 저녁이면 담장 너머로 서로의 안부를 묻는 다정한 목소리들이 잔잔히 오갔습니다. 그럼에도 아이들의 웃음소리만큼은 끊이지 않아 힘겨운 가을 거디 속에서도 마을에는 작은 온기가 감돌았습니다. 돌쇠 역시 이웃들과 마찬가지로 허리끈을 졸라매야 했지만 그럴수록 어머니를 향한 마음만은 더욱 단단해졌습니다. 그런 가운데서도 아이들의 웃음소리만큼은 골목마다 끊이지 않고 울려 퍼졌습니다. 돌쇠는 매일같이 지게와 낫을 짊어지고 산길을 올랐습니다. 안개 자욱한 오솔길을 따라 걷는 그의 발걸음은 가볍고도 단단했습니다. 새들이 지저귀는 소리와
이슬 맺힌 풀잎을 스치는 바람 소리가 그의 유일한 벗이었지요. 힘든 살림이었지만 산에 오를 때만큼은 돌쇠 얼굴에 옅은 미소가 번졌습니다. 계곡을 따라 흐르는 물소리와 발밑에서 바스락거리는 낙엽 소리마저 그에게는 정겨운 아침 인사와도 같았습니다. 돌쇠는 이 산길을 걸을 때마다 마치 오랜 친구를 만나러 가는 듯한 정겨움을 느끼곤 했습니다. 가끔 다람쥐가 나뭇가지 사이로 폴짝 뛰어오르면 그는 걸음을 멈추고 한참을 지켜보기도 했습니다. 그 짧은 순간들이야말로 고단한 하루 중 돌쇠에게 허락된 유일한 쉼표였습니다. 돌쇠는 살아있는 나무는 함부로 베지 않고 바람에 꺾여 쓰러진 마른 가지만을 골라 모았습니다. 도끼질 소리가 산속에 울려 퍼질 때마다 그는 나지막이 산을 향해 고마움을 전했습니다. 땀에 젖은 이마를 닦으며 쉬는 짧은 순간에도 그는 새소리에 기울이고 다람쥐의 움직임을 눈에 담았습니다. 산신령님, 오늘도 마른 가지 조금만 얻어가겠습니다. 늘 감사한 마음뿐입니다. 그의 도끼질은 늘 필요한 만큼에서 멈추었고 남는 나무는 손대지 않은 채 다음을 기약하며 산을 내려왔습니다. 그렇게 하루치 땔감을 다 모으고 나면 그는 늘 가벼운 발걸음으로 산길을 되짚어 내려왔습니다. 그렇게 산과 더불어 살아가는 삶이 돌쇠에게는 무엇보다 자연스러운 일상이었습니다. 어느 날 산길을 내려오던 돌쇠는 길가에 떨어진 묵직한 돈주머니를 발견했습니다. 열어보니 그 안에는 평생 만져본 적 없는 큰 돈이 들어 있었습니다. 잠시 망설였지만 돌쇠는 이내 그 자리에 앉아 주인이 돌아오기를 기다리기로 마음먹었습니다. 얼마 지나지 않아 얼굴이 새하얗게 질린 멋진 장수가 허둥지둥 길을 되짚어 오는 것이 보였습니다. 그는 두리번거리며 땅바닥을 살피다가 돌쇠 곁에 놓인 낯익은 주머니를 발견하고는 그 자리에 얼어붙었습니다. 혹시 이 돈주머니를 찾으십니까? 여기 그대로 있으니 확인해 보십시오. 그 짧은 순간에도 돌쇠의 머릿속에는 오직 주인을 찾아주어야 한다는 생각뿐 다른 셈은 조금도 들지 않았습니다. 그 순간 돌쇠의 얼굴에는 뿌듯함과 홀가분함이 동시에 스쳐 지나갔습니다. 꽃찜 장수는 눈물까지 글썽이며 몇 번이고 고맙다는 인사를 하고 사례금을 내밀었지만 돌쇠는 손사래를 치며 정중히 사양했습니다. 이 일이 입에서 입으로 전해지면서 장터에서는 돌쇠의 정직함을 칭찬하는 소리가 자자했습니다. 그러나 돌쇠는 별다른 내색 없이 그저 평소처럼 나무를 팔고 조용히 집으로 돌아갈 뿐이었습니다. 사람들의 칭찬이 부담스럽다기보다는 그저 마땅히 할 일을 했을 뿐이라는 생각뿐이었습니다. 장터를 오가는 사람들 사이에서 그의 이야기는 두고두고 회자되며 마을의 작은 자랑거리가 되었습니다. 그날 이후로 장터 사람들은 나무를 사면서도 유독 돌쇠의 지게 앞에서는 값을 깎지 않으려 했습니다. 돌쇠는 그런 칭찬을 들을 때마다 오히려 몸둘바를 몰라 얼굴을 붉히곤 했습니다. 마을 건너편에는 곳간이 넉넉하면서도 인심이 야박하기로 소문난 욕심쟁이 이웃이 살고 있었습니다. 그는 재물이 있으면서도 남을 돕는 법이 없었고 돌쇠의 가난한 처지를 볼 때마다 은근히 얕잡아 보곤 했습니다. 그의 곳간에는 늘 곡식이 그득했지만 정작 굶주린 이웃에게 쌀 한 줌 나누어 준 적이 없었습니다. 마을 사람들은 뒤에서 그를 두고 손가락질하면서도 그의 재원 앞에서는 함부로 말하지 못했습니다. 정직해서 밥이 나오나 떡이 나오나 그리 착하게 살아봐야 평생 가난뱅이 신세일 뿐이지. 그의 곳간문은 늘 굳게 닫혀 있어 마을 아이들조차 그 앞을 지날 때면 발걸음을 서둘렀습니다. 그런 그를 보며 마을 사람들은 저마다 속으로 혀를 찼지만 겉으로는 아무 말도 하지 못했습니다. 돌쇠는 그런 비웃음을 들어도 화를 내거나 낙담하지 않았습니다. 그저 묵묵히 고개를 숙이고 제 갈 길을 갈 뿐이었지요. 집에 돌아온 저녁 어머니는 아들의 표정에서 서운함을 눈치채고 다정히 어깨를 다독여 주었습니다. 남의 말에 흔들리지 말거라.
내 마음이 곧으면 그것으로 충분한 것이야. 하늘은 다 지켜보고 계신단다. 그 말을 들은 돌쇠는 마음이 한결 가벼워져 이튿날 다시 씩씩하게 지게를 짊어질 수 있었습니다. 저녁 밥상을 물리고 나서도 어머니의 다정한 말은 오래도록 돌쇠의 가슴에 남았습니다. 그날 이후로도 돌쇠는 변함없이 묵묵한 걸음으로 하루하루를 채워 나갔습니다. 장이 서는 날이면 돌쇠는 지게 가득 나무를 지고 장터에 나가 팔았습니다. 값을 깎으려 드는 사람들과 실랑이를 벌이다 보면 하루 폼싹 쓴 겨우쌀 한두 밥값에 지나지 않았습니다. 흥정하는 소리와 사람들의 발걸음 소리로 북적이는 장터 한켠에서 돌쇠는 묵묵히 자리를 지켰습니다. 이 나무는 잘 말라 오래 타니 손해보시는 값은 아닐 겁니다. 부디 좋은 값에 가져가 주십시오. 그래도 하루 일을 마치고 나면 돌쇠의 얼굴에는 늘 소박한 보람이 깃들어 있었습니다. 그래도 집으로 돌아가는 길, 손에 쥔 몇 푼의 동전이 그날 하루의 보람처럼 느껴졌습니다. 지친 다리를 이끌고 집으로 향하는 길, 노을빛이 그의 그림자를 길게 늘어뜨렸습니다. 저녁이 되면 모자는 멀건죽 한 그릇을 사이에 두고 마주 앉았습니다. 반찬이라야 짠지 몇 조각이 전부였지만 두 사람은 서로 더 먹으라며 그릇을 밀어주기 바빴습니다. 가난한 밥상이었지만 그 안에는 세상 어느 진수성찬보다 따뜻한 정이 흐르고 있었습니다. 너부터 든든히 먹어야지. 어미는 이 정도면 충분하다. 창밖으로 스며드는 달빛이 두 사람의 소박한 밥상을 은은하게 비추고 있었습니다. 한 밥그릇을 다 비운 뒤에도 두 사람은 한참을 도란도란 이야기를 나누며 정을 나누었습니다. 호롱불의 그림자가 벽 위에서 두 사람의 다정한 모습을 나란히 비추고 있었습니다. 밥을 먹다 말고 어머니는 문득 돌아가신 아버지 이야기를 꺼냈습니다. 아버지 역시 산에서 나무를 하던 정직한 사람이었고 어려운 살림에도 늘 웃음을 잃지 않았다고 했습니다. 어머니의 눈가에 옛 그리움이 스쳤고 돌쇠는 아버지 얼굴을 어렴풋이 떠올리며 조용히 귀를 기울였습니다. 내 아버지는 늘 말씀하셨지. 정직하게 살면 언젠가는 하늘도 알아준다고 말이다. 돌쇠는 그 이야기를 들을 때마다 아버지처럼 정직하고 든든한 사람이 되고 싶다고 마음속으로 되뇌었습니다. 어머니의 이야기가 끝날 즈음 방 안의 등잔불도 함께 잦아들며 아늑한 어둠이 내려앉았습니다. 그 이야기 속 아버지의 모습은 돌쇠에게 언제나 든든한 등불과도 같았습니다. 그날 밤 돌쇠는 마당에 나와 희영청 뜬 달을 올려다보았습니다. 아버지의 말씀을 떠올리며 그는 마음속으로 다시 한번 다짐했습니다. 아무리 힘들어도 정직함을 잃지 않고 어머니를 정성껏 모시겠노라고요. 어머니를 위해서라도 더 열심히 살겠습니다. 힘든 날도 곧 지나가겠지요. 달빛 아래 홀로 선 그의 그림자가 유독 길고도 단단해 보였습니다. 이슥한 밤바람이 옷깃을 스치고 지나갔지만 그의 다짐만큼은 조금도 흔들리지 않았습니다. 돌쇠는 그렇게 다짐을 마친 뒤에야 비로소 방으로 돌아가 편히 몸을 뉘었습니다. 계절은 어느덧 늦가을로 접어들고 있었습니다. 나뭇잎은 붉고 노랗게 물들었다가 하나둘 떨어져 마당을 덮었고 해는 눈에 띄게 짧아졌습니다. 곧 닥쳐올 겨울을 생각하면 땔감을 더 많이 마련해야 한다는 걱정이 돌쇠의 어깨를 무겁게 짓눌렀습니다. 저녁 바람이 서늘하게 옷깃을 파고들 때마다 돌쇠는 어머니의 얇은 이불을 떠올리며 마음이 급해졌습니다. 겨울이 오기 전에 조금이라도 더 나무를 모아두어야겠다는 생각뿐이었습니다. 돌쇠는 마당에 쌓인 낙엽을 쓸며 곧 다가올 겨울 채비를 하나씩 점검해 보았습니다. 어머니의 얇은 저고리를 볼 때마다 그는 두툼한 소못 한 벌을 마련해 드리고 싶은 마음이 간절해졌습니다. 그런 걱정에도 불구하고 돌쇠는 늘 그렇듯 다음날 새벽이면 다시 지게를 짊어졌습니다. 어느 저녁 마을 어기 모닥불 곁에서 마을 노인이 예시하기를 들려주었습니다. 깊은 산속 다 쓰러져가는 선앙당에는
밤마다 도깨비들이 모여 잔치를 벌인다는 오래된 소문이 있다고 했습니다. 아이들은 무서움에서도 눈을 반짝이며 이야기에 귀를 기울였습니다. 저 깊은 산속 낡은 선앙당엔 밤마다 도깨비들이 모여논다는 말이 있다네. 절대 그곳엔 밤늦게 얼씬거리지 말라는 게 옛 어른들 말씀이었지. 모닥불이 타닥거리는 소리와 함께 마을 사람들의 얼굴에는 두려움 반, 호기심 반의 표정이 어른거렸습니다. 노인의 이야기가 끝나자 아이들은 서로 몸을 바짝 붙이며 무섭다는 듯 키득거렸습니다. 타닥타닥 타오르는 모닥불 불꽃이 마을 노인의 주름진 얼굴 위에서 일렁였습니다. 돌쇠는 그 이야기를 들으며 빙그레 웃을 뿐이었습니다. 옛적부터 전해오는 재미난 예시이야기려니 하고 넘겼지요. 그러나 마음 한구석에는 어쩐지 묘한 호기심이 조그맣게 자리 잡았습니다. 도깨비라니 그저 옛 어른들이 지어낸 재미난 이야기겠지요. 그래도 그날 밤 돌쇠는 이상하게도 그 이야기가 자꾸 머릿속을 맴돌아 쉽사리 잠을 이루지 못했습니다. 그러면서도 그는 은근히 그 신비로운 이야기의 결말이 궁금해지는 것을 어쩔 수 없었습니다. 그날 밤 그는 별빛 아래서 마을 가까운 산자락의 나무는 이미 오래전에 동이 나버렸습니다. 겨울을 나려면 더 깊고 낯선 산속까지 들어가야만 했지요. 돌쇠는 지도에도 없는 울창한 숲길을 향해 조심스레 발걸음을 옮기기 시작했습니다. 이제껏 가보지 못한 골짜기마다 나무 그늘이 짙고 서늘한 기운이 감돌았습니다. 그래도 어머니를 생각하면 물러설 수 없는 걸음이었습니다. 발밑으로 낯선 이끼와 축축한 흙냄새가 느껴질 때마다 그는 저도 모르게 걸음을 더 조심스럽게 옮겼습니다. 그래도 이 깊은 숲 어딘가에는 분명 좋은 땔감이 기다리고 있으리라는 기대가 그의 발걸음을 재촉했습니다. 돌쇠는 손에 쥐낫을 고쳐 잡으며 조금 더 깊은 곳으로 발걸음을 옮겼습니다. 마을 사람들은 그 깊은 산속, 특히 낡은 선앙당 근처는 해가 지기 전에 반드시 벗어나야 한다고 입을 모아 당부했습니다. 옛말에 그르칠 것 없다며 다들 진지한 얼굴로 돌쇠를 걱정했습니다. 해지기 전에는 꼭 산을 내려와야 하네. 그 선앙당 근처는 예로부터 심상치 않은 곳이라 했으니. 돌쇠는 고개를 끄덕이며 알겠다고 대답했지만 마음 한구석에는 어쩐지 그 경고가 무겁게 남았습니다. 몇몇 마을 사람은 굳이 그 골짜기 근처는 피해가라며 손짓 발짓까지 섞어 신신당부했습니다. 돌쇠는 알겠다고 대답하면서도 마음 한편으로는 그 산속의 비밀이 궁금해지는 것을 느꼈습니다. 그러나 겨울은 기다려주지 않았습니다. 돌쇠는 어머니를 따뜻하게 지내게 하려면 위험을 무릅쓰고서라도 나무를 더 마련해야 한다고 마음을 굳혔습니다. 이른 새벽 그는 여느 때보다 단단히 채비를 하고 집을 나섰습니다. 조금만 서두르면 해지기 전에 넉넉히에서 돌아올 수 있을 것이다. 그는 여느 때보다 튼튼한 새끼줄과 낡은 도롱이까지 챙기며 만반의 준비를 갖추었습니다. 어머니는 그런 아들의 다부진 각오를 보며 애써 걱정을 감춘 채 고개를 끄덕여 주었습니다. 그는 집신끈을 단단히 조여 매며 스스로에게 오늘은 무사히 다녀오리라 다짐했습니다. 그날따라 하늘은 유난히 흐리고 무거워 보였습니다. 어머니는 문 밖까지 나와 아들의 뒷모습을 걱정스레 바라보았습니다. 하늘이 심상치 않구나. 부디 해지기 전에 돌아오너라. 염려 마셔요, 어머니. 어두워지기 전에 꼭 돌아오겠습니다. 살인문 밖으로 멀어지는 아들의 뒷모습을 어머니는 한참이나 눈으로 쫓았습니다. 어머니는 문설주에 기대어 아들의 모습이 산모퉁이 너머로 사라질 때까지 눈을 떼지 못했습니다. 산 깊숙이 들어선 돌쇠는 낯선 골짜기에서 유난히 실한 마른 가지들을 잔뜩 발견했습니다. 신이 난 그는 하나라도 더 모려 손을 바삐 놀렸고 어느새 시간 가는 줄도 모르고 일에 몰두하고 말았습니다. 지게 위에 나무단이 차곡차곡 쌓여가는 것을 보며 그는 흐뭇한 미소를 지었습니다. 오늘만큼은
어머니께 넉넉한 땔감을 안겨드릴 수 있으리라는 생각에 손끝에 힘이 절로 들어갔습니다. 가끔 멀리서 들려오는 산짐승의 울음소리에도 그는 크게 개의치 않고 손을 부지런히 놀렸습니다. 지게 가득 나무단을 쌓아 올리며 그는 오늘만큼은 정말 큰 수확이라며 스스로 뿌듯해했습니다. 산속 깊은 곳의 서늘한 공기마저 그날따라 유독 상쾌하게 느껴졌습니다. 문득 고개를 든 돌쇠는 하늘빛이 심상치 않게 변한 것을 깨달았습니다. 먹구름이 순식간에 산봉우리를 뒤덮었고 저 멀리서 나지막한 천둥 소리가 울렸습니다. 바람이 거세지니 세차게 흔들리기 시작했습니다. 아니, 벌써 날이 이렇게 되었나? 서둘러 내려가야겠다. 산새들마저 놀란 듯 푸드덕 날아오르며 폭풍이 다가옴을 알렸습니다. 돌쇠는 손에 쥔 낫을 서둘러 지게에 꽂아 넣고 발걸음을 재촉하기 시작했습니다. 그는 지게 위에 나무단을 다시 한번 단단히 동여매며 서둘러 몸을 일으켰습니다. 서둘러 왔던 길을 되짚으려 했지만 어두워지는 숲속에서 길은 온통 낯설어 보였습니다. 굵은 빗방울이 하나둘 떨어지기 시작하자 돌쇠의 가슴은 철렁 내려앉았습니다. 사방을 둘러보아도 온통 캄캄한 나무들뿐 아무리 소리쳐도 바람 소리만. 어머니께서 얼마나 걱정하실까. 정신을 차려야 한다. 침착하게 길을 찾자. 빗물이 눈앞을 가리고 발밑은 진흙탕으로 변해갔지만 그는 포기하지 않고 한 걸음 한 걸음 내디뎠습니다. 그는 몇 번이고 나무 밑동에 부딪히면서도 오직 마을이 있는 방향만을 어림잡아 나아갔습니다. 빗줄기 사이로 언뜻언뜻 스치는 나무 그림자들이 마치 살아 움직이는 듯 보였습니다. 마침내 하늘이 갈라지듯 폭풍이 몰아쳤습니다. 세찬 비바람과 번쩍이는 번개 속에서 돌쇠는 발이 걸려 넘어지고 나뭇가지에 얼굴이 긁히면서도 필사적으로 몸을 피할 곳을 찾아 헤맸습니다. 온몸이 흠뻑 젖고 손끝이 얼어붙는 와중에도 그의 머릿속에는 오직 어머니 얼굴뿐이었습니다. 그렇게 앞이 보이지 않을 만큼 쏟아지는 빗줄기 사이로 돌쇠는 어렴풋이 낡은 지붕의 윤곽을 발견했습니다. 번개가 번쩍이는 순간 드러난 그 형체는 다 쓰러져가는 낡은 건물이었습니다. 지친 다리를 이끌고 그는 그 희미한 희망을 향해 마지막 힘을 다해 달려갔습니다. 번개가 칠 때마다 순간적으로 환해지는 숲의 풍경이 오히려 그의 두려움을 더욱 부추겼습니다. 다리에 힘이 풀려 몇 번이나 주저앉을 뻔했지만 그는 이를 악물고 다시 몸을 일으켜 세웠습니다. 그 순간만큼은 세상 그 무엇보다 그 낡은 지붕의 그림자가 반갑게 느껴졌습니다. 돌쇠는 있는 힘을 다해 낡은 건물의 삐걱거리는 문을 밀어젖히고 안으로 굴러들듯 몸을 던졌습니다. 문 안으로 들어서자마자 세찬 비바람 소리가 한결 멀어지며 마침내 안도의 숨을 몰아쉴 수 있었습니다. 그곳은 오랫동안 인적이 끊긴 듯한 낡은 선앙당이었습니다. 허물어질 듯한 석가래와 이끼 낀 기둥, 빛바랜 산신도가 희미한 번개빛에 언뜻언뜻 드러났습니다. 돌쇠는 거친 숨을 몰아쉬며 잠시 그 자리에 주저앉아 정신을 가다듬었습니다. 온몸에서 빗물이 뚝뚝 떨어져 바닥에 작은 웅덩이를 이루었지만 그는 그것을 신경 쓸 겨를도 없었습니다. 가쁜 숨을 몰아쉬며 그는 이곳이 부디 안전한 곳이기를 마음속으로 빌었습니다. 그는 문을 등지고 앉아 밖에서 들려오는 빗소리에 조용히 귀를 기울였습니다. 선앙당 안은 먼지가 켜켜이 쌓여 있었고 거미줄이 석가래마다 얼기설기 드리워져 있었습니다. 낡은 제단 위에는 빛바랜 산신 그림과 오래된 위패가 조용히 자리를 지키고 있었습니다. 조금 전까지의 폭풍우 소리가 아득해질 만큼 안은 고요했고 돌쇠는 발소리마저 조심스레 내디뎠습니다. 벽 틈으로 스며드는 바람이 낮게 휘파람 소리를 내며 그의 등골을 서늘하게 만들었습니다. 제단 한쪽에 놓인 낡은 방울이 바람에 흔들리며 나지막한 소리를 했고 그 소리마저 돌쇠의 신경을 곤두세웠습니다. 그는 문득 이곳이 마을 노인이 이야기하던
바로 그 선앙당일지도 모른다는 생각에 등골이 오싹해졌습니다. 그는 이곳에서 밤을 지새워야 한다는 사실에 다시 한번 마음을 굳게 다잡았습니다. 돌쇠는 젖은 옷자락을 대충 짜내고 벽에 등을 기대어 앉았습니다. 밖에서는 여전히 비바람이 거세게 몰아치고 있었지만 적어도 온몸을 때리던 빗줄기는 피할 수 있었습니다. 지친 그는 참았던 숨을 길게 내쉬며 눈을 감았습니다. 온몸이 으슬으슬 떨렸지만 조금씩 온기가 돌아오는 것이 느껴졌습니다. 그는 지게를 옆에 가지런히 내려놓고서야 비로소 마음을 놓을 수 있었습니다. 빗소리를 자장가 삼아 그는 잠시 눈을 붙이려 했지만 낯선 곳의 서늘한 공기가 좀처럼 마음을 놓아주지 않았습니다. 밖에서 들려오는 빗소리가 조금씩 잦아드는 것을 느끼며 그는 희미한 안도감을 느꼈습니다. 그렇게 몸을 웅크린 채 그는 잠시나마 고단함을 내려놓을 수 있었습니다. 돌쇠는 날이 밝을 때까지 이곳에서 잠시 몸을 피하기로 마음먹었습니다. 무거운 눈꺼풀을 이기지 못하고 스르르 졸음이 밀려왔지만 홀로 밤을 지새울 어머니 생각에 마음이 편치 않았습니다. 어머니, 죄송합니다. 날이 밝으면 바로 달려가겠습니다. 눈을 감아도 좀처럼 잠이 오지 않아 그는 몇 번이나 뒤척이며 몸을 이리저리 뒤집었습니다. 밑소리가 조금씩 잦아드는 것을 느끼며 그는 신락 같은 안도감에 몸을 맡겼습니다. 그렇게 얕은 선잠 속에서도 그는 몇 번이나 어머니의 이름을 되뇌었습니다. 그렇게 얼마쯤 지났을까? 자정 무렵 선앙당 벽 틈새로 알록달록한 이상한 불빛들이 어른거리기 시작했습니다. 동시에 멀리서 왁자지껄한 웃음소리와 흥겨운 가락소리가 점점 가까워지는 것이 들렸습니다. 화들짝 놀란 돌쇠는 벌떡 몸을 일으켰습니다. 졸음은 순식간에 달아나고 대신 알 수 없는 긴장감이 그의 온몸을 휘감았습니다. 대체 이 깊은 밤 산속에서 무엇이 다가오고 있는 것인지 짐작조차 할 수 없었습니다. 그는 혹시나 하는 마음에 숨을 죽이고 다시 한번 벽 틈으로 눈을 가져다 댔습니다. 그는 혹시 잘못 본 것은 아닌지 몇 번이고 눈을 비비며 다시 확인했습니다. 그의 손끝이 저도 모르게 가늘게 떨려왔습니다. 돌쇠는 숨을 죽이고 살금살금 문틈으로 다가가 바깥을 엿보았습니다. 비는 어느새 그쳐 있었고 숲 사이로 알록달록 빛나는 형체들이 춤을 추듯 흔들리며 이쪽으로 다가오고 있었습니다. 그 낯선 광경에 돌쇠의 심장이 세차게 두근거렸습니다. 가까워질수록 웃음소리와 발걸음 소리가 뒤섞여 마치 흥겨운 행렬처럼 들려왔습니다. 돌쇠는 저도 모르게 마른 침을 꿀꺽 삼켰습니다. 형체를 알아볼수록 그것이 사람이 아니라는 사실이 점점 더 또렷해져 돌쇠의 등줄기에 식은땀이 흘렀습니다. 그는 문에 바짝 붙은 채 조금이라도 소리가 새어 나가지 않도록 온 신경을 곤두세웠습니다. 그는 문득 이 광경을 나중에 어머니께 어떻게 전해야 할지조차 가늠이 되지 않았습니다. 이윽고 선앙당 마당으로 들어선 것은 다름 아닌 도깨비 무리였습니다. 저마다 알록달록한 옷을 걸치고 이마에 뿔 하나씩을 반짝이며 크고 작은 몸집으로 왁자지껄 떠들고 웃어대는 모습이 무섭다기보다는 어딘가 장난스럽고 익살맞아 보였습니다. 돌쇠는 순간 오몬 듯했습니다. 그제야 돌쇠는 마을 노인이 들려주던 예시하기가 결코 헛소문이 아니었음을 깨달았습니다. 심장이 터질 듯 뛰는 가운데 그는 황급히 제단 뒤로 몸을 숨겼습니다. 몇몇은 껑충껑충 뛰어다니고 몇몇은 서로 등을 두드리며 왁자하게 떠드는 모습이 마치 오랜만에 만난 것들 같았습니다. 돌쇠는 이 낯설고도 신기한 광경에서 눈을 뗄 수가 없었습니다. 돌쇠는 두 눈을 크게 뜬 채 이 모든 광경을 하나도 놓치지 않으려 애썼습니다. 도깨비들은 순식간에 마당 한복판에 잔치상을 차려냈습니다. 떡과 고기, 과일이 상위에 끝없이 쌓여 올라갔고 술동이에서는 향긋한 냄새가 풍겨왔습니다.
저마다 신이 나서 소리를 지르고 손뼉을 치며 흥겨운 잔치가 시작되었습니다. 울긋불긋한 등불이 마당 곳곳에 걸리고 알 수 없는 흥겨운 가락이 밤 공기를 가득 채웠습니다. 도깨비들의 웃음소리는 마치 산 전체를 뒤흔드는 듯 쩌렁쩌렁 울려 퍼졌습니다. 너, 돌쇠는 그 화려한 잔치 상차림에 자신도 모르게 마른 침을 삼켰습니다. 여기저기서 터지는 도깨비들의 웃음소리가 선앙당 마당을 온통 뒤흔들었습니다. 잔치상 위로 피어오르는 김이 선앙당 안을 은은한 온기로 가득 채웠습니다. 돌쇠는 제단 뒤에 바짝 몸을 붙인 채 숨소리마저 죽였습니다. 두려움과 놀라움이 뒤섞인 채로 그는 손가락 하나 까딱하지 못하고 그 광경을 지켜볼 수밖에 없었습니다. 이럴 수가 정말로 도깨비들이잖아. 들키면 큰 일이다. 제단의 차가운 나무결이 그의 등에 그대로 느껴질 만큼 그는 몸을 바짝 웅크리고 있었습니다. 그의 이마에서는 식은땀이 배어 나왔지만 손끝 하나 움직일 수 없었습니다. 시간이 얼마나 흘렀는지도 가늠할 수 없을 만큼 그에게는 길고 긴 순간이었습니다. 무리 가운데 유독 몸집이 크고 목소리가 우렁찬 도깨비 하나가 눈에 띄었습니다. 뿔이 유난히 반짝이는 그가 바로 도깨비들의 두목인데 이리저리 다니며 너스레를 떨고 다른 도깨비들을 놀리며 잔치 분위기를 한껏 띄우고 있었습니다. 이야, 오늘 잔치는 유난히 흥이 나는구나. 다들 실컷 먹고 마셔보자꾸나. 국민이 원팀하면 하나님의 마음의 집이와 따라와지게 헐저아래와를 채워서 밖에 물을 팀이치. 돌쇠는 그 모습에서 어쩐지 사람 사는 마을의 왁자지껄한 잔칫날 풍경을 떠올렸습니다. 그의 우렁찬 웃음소리는 선앙당 지붕까지 쩌렁쩌렁 울릴 정도였습니다. 도깨비들은 서로 어깨동무를 하고 덩실덩실 춤을 추며 흥겨운 노래를 목청껏 불렀습니다. 음정은 제멋대로였지만 신명나기는 매한가지였고 누군가는 장구 대신 나무통을 두드리며 장단을 맞추었습니다. 서로 부딪혀 넘어지면서도 웃음소리는 끊이지 않았고 그 광경을 훔쳐보던 돌쇠마저 잠시 두려움을 잊고 피식 웃음을 지을 뻔했습니다. 흥에 겨운 도깨비 하나가 냅다 제주를 넘다가 옆에 있던 친구와 부딪혀 함께 나뒹구는 모습에 다른 도깨비들의 웃음소리가 더욱 커졌습니다. 놀새는 그 어수선한 흥겨움 속에서도 도깨비들이 결코 사납지 않다는 것을 어렴풋이 느꼈습니다. 돌쇠는 그 흥겨운 소란 속에서도 자신의 처지를 잊지 않으려 애썼습니다. 그때 도깨비 두목이 어디선가 투박하게 생긴 나무 방망이 하나를 꺼내 들고 자랑스레 흔들어 보였습니다. 다른 도깨비들이 일제히 환호하는 가운데 그는 방망이를 툭 치며 우렁차게 외쳤습니다. 그러자 놀랍게도 상 위로 김이 모락모락 나는 떡이 산더미처럼 쏟아져 나왔습니다. 도깨비들은 저마다 손뼉을 치며 환호성을 질렀고 돌쇠는 눈을 의심할 수밖에 없었습니다. 이것이 바로 무엇이든 원하는 대로 만들어내는 우리 도깨비 방망이다. 자, 나와라 또. 다른 도깨비들은 부러운 듯 눈을 반짝이며 그 신통한 광경에 일제히 손뼉을 쳤습니다. 그 광경을 지켜보던 돌쇠의 두 눈은 놀라움으로 크게 벌어졌습니다. 그것을 본 다른 도깨비들도 앞다투어 방망이를 빌려 저마다의 소원을 외쳐댔습니다. 하나는 반짝이는 금덩이를, 또 하나는 산더미 같은 홍시를, 또 다른 하나는 곱디고 온 비단옷을 청했습니다. 그때마다 방망이는 신통하게도 원하는 것을 척척 만들어냈고 마당은 온갖 진귀한 물건들로 가득 찼습니다. 서로 자기 것이 더 낫다며 자랑하느라 잔치는 더욱 흥겨워졌습니다. 너새는 그 모든 광경을 하나라도 놓칠세라 눈을 크게 뜨고 지켜보았습니다. 그때마다 마당 한쪽에는 온갖 진귀한 물건들이 산더미처럼 쌓여만 갔습니다. 마당 한가운데는 어느새 온갖 진귀한 보물들로 작은 언덕을 이루고 있었습니다. 제단 뒤에 숨어 이 모든 것을 지켜보던 돌쇠는 넋을 잃고 말았습니다. 두려움은 어느새 놀라움과 알 수 없는 호기심으로 서서히 바뀌어가고 있었습니다. 세상에 저 방망이만 있으면
무엇이든 얻을 수 있단 말인가. 그는 자신도 모르게 저 방망이를 한 번만이라도 만져보고 싶다는 생각이 스치는 것을 애써 눌러 참았습니다. 그는 두 눈으로 보고도 좀처럼 믿기지 않는다는 듯 고개를 살짝 저었습니다. 그는 두 눈을 비비며 이것이 꿈이 아닌지 몇 번이고 확인하려 했습니다. 잔치가 무르익어 갈 무렵 몇몇 도깨비들이 모닥불가에 둘러앉아 밤을 굽기 시작했습니다. 고소하고 달큰한 밤 냄새가 선앙당 안에 은은하게 퍼졌고 도깨비들은 여전히 웃고 떠들며 흥겨운 잔치를 이어갔습니다. 모닥불 속 밤알들이 하나둘 붉게 달아오르며 은근한 온기를 내뿜었고 그 냄새는 숨어있던 돌쇠의 배까지 슬며시 자극했습니다. 돌쇠는 그 냄새에 자신도 모르게 꼬르륵 소리가 날까봐 배를 슬며시 움켜쥐었습니다. 몇몇 도깨비는 잘 구워진 밤을 서로 나누어 먹으며 흐뭇한 표정을 지었습니다. 타오르는 불빛 속에서 도깨비들의 얼굴은 한결 더 익살스럽고 정겨워 보였습니다. 오래 웅크리고 있던 돌쇠는 저린 다리를 살짝 움직이다 그만 작은 소리를 내고 말았습니다. 근처에 있던 도깨비 하나가 코를 킁킁거리며 수상쩍은 낌새를 알아챈 듯 두리번거렸습니다. 돌쇠는 심장이 멎는 줄 알고 그대로 얼어붙었습니다. 그는 숨소리마저 참으며 눈을 질끈 감았습니다. 조금이라도 움직였다가는 들킬 것이 뻔했기에 온몸의 근육을 딱딱하게 굳힌 채 그저 시간이 지나가기만을 바랐습니다. 그는 마음속으로 수없이 되뇌었습니다. 조금만 더 견디면 이 밤이 무사히 지나갈 것이라고요. 다행히 도깨비의 관심은 다시 잔치 쪽으로 흩어졌고 돌쇠는 그제야 겨우 참았던 숨을 내쉬었습니다. 그는 속으로 수백 번도 더 조심하자고 되뇌며 몸을 더욱 움츠렸습니다. 다행히 도깨비의 시선은 이내 다시 모닥불 쪽으로 돌아갔습니다. 불 속에서는 밤 껍질이 뜨거운 열기에 타닥타닥 소리를 내며 점점 부풀어 오르고 있었지만 잔치의 소란 속의 그 작은 소리는 아직 아무도 눈치채지 못했습니다. 놀새는 안도의 숨을 몰래 내쉬면서도 마음 한편으로는 저 조그만 불씨가 어쩐지 예사롭지 않게 느껴졌습니다. 그는 제발 아무 일 없이 이 밤이 지나가기만을 마음속으로 간절히 빌었습니다. 밤 껍질이 점점 팽팽하게 부풀어 오르는 것을 그 누구도 눈치채지 못하고 있었습니다. 불씨가 튀어오를 때마다 그의 심장도 덩달아 철렁 내려앉았습니다. 그 순간 뜨겁게 달아오른 밤 하나가 벼랑간 펑하는 큰 소리와 함께 터져버렸습니다. 좁은 선앙당 안에 그 소리는 마치 천둥처럼 크게 울려 퍼졌습니다. 울티가 사방으로 튀어오르고 흥겹던 잔치 마당은 한순간에 얼어붙은 듯 조용해졌습니다. 그건 간가오 같은 아래게 지내시시오. 단어는 지오체널 다에라 캐링이다. 놀새조차 순간 몸이 움찔할 만큼 크고 날카로운 소리였습니다. 그 짧은 순간이 돌쇠에게는 마치 영원처럼 길게 느껴졌습니다. 느닷없는 굉음의 도깨비들은 혼비백산했습니다. 귀신이 나타난 줄 알고 저마다 비명을 지르며 이리저리 부딪히는 대소동이 벌어졌습니다. 뇌신이다. 큰일 났다. 다들 도망쳐라. 여기저기서 부딪히고 넘어지는 소리가 뒤섞여 선앙당하는 순식간에 아수라장이 되었습니다. 누군가는 술동이를 뒤엎고 누군가는 서로의 발을 밟으며 넘어지는 등 온통 난리법석이었습니다. 돌쇠는 그 틈을 놓치지 않고 더욱 몸을 웅크리며 숨을 죽였습니다. 도깨비들은 진기한 보물이며 먹던 음식이며 다 내팽개친 채 몸과 창을 가리지 않고 사방으로 흩어져 달아났습니다. 선앙당하는 순식간에 아수라장이 되었다가 그마저도 순식간에 텅 비어버렸습니다. 누군가는 신발 한 짝을 흘리고 누군가는 방금 얻은 금덩이마저 내던지고 달아났습니다. 그야말로 눈 깜짝할 사이에 벌어진 소동이었습니다. 놀새는 그 소란 속에서도
행여 들킬세라 재단 뒤에 바짝 몸을 웅크린 채 미동도 하지 않았습니다. 잔치상 위에 놓였던 진수성찬도 반짝이던 금덩이도 순식간에 주인을 잃고 나뒹굴었습니다. 흩어진 물건들 사이로 아직 김이 채 식지 않은 떡 몇 조각이 나뒹굴고 있었습니다. 이내 사방이 다시 고요해졌습니다. 꺼져가는 모닥불이 타닥거리는 소리와 어느새 잦아든 빗소리만이 남았습니다. 돌쇠는 그래도 한참을 더 그 자리에 웅크린 채 숨죽이고 있었습니다. 혹시라도 도깨비들이 되돌아올까 싶어 그는 쉽사리 몸을 움직이지 못했습니다. 그렇게 얼마쯤 지나서야 비로소 마음이 조금씩 놓이기 시작했습니다. 달빛이 다시 서서히 비쳐들며 어질러진 잔치 자리를 고즈넉이 비추었습니다. 돌쇠는 그제야 비로소 어깨에 힘을 풀고 길게 숨을 내쉴 수 있었습니다. 돌쇠는 그 고요함이 오히려 낯설게 느껴질 정도였습니다. 한참 만에야 돌쇠는 조심스레 몸을 일으켜 제단 뒤에서 나왔습니다. 방금 전까지 벌어졌던 잔치의 흔적이 여기저기 어지럽게 남아 있었고 그는 아직도 반쯤은 믿기지 않는다는 표정으로 주위를 둘러보았습니다. 엎어진 술동이와 흩어진 떡, 부스러기, 그리고 여기저기 나뒹구는 자잘한 보물들이 조금 전 벌어진 일이 결코 꿈이 아니었음을 말해주고 있었습니다. 그는 몇 번이고 주위를 살피며 정말로 도깨비들이 모두 사라졌는지 확인하고서야 마음을 놓았습니다. 그는 혹시 몰라 조심스레 발끝으로 바닥을 짚어가며 한 걸음씩 나아갔습니다. 새벽 공기 속에서 그의 숨결마저 하얗게 피어올랐습니다. 이리저리 흩어진 물건들 사이로 돌쇠의 눈길이 문득 한 곳에 멈추었습니다. 모닥불 곁에 아무렇지도 않게 놓여있는 투박한 나무 방망이, 조금 전 도깨비 두목이 자랑스레 휘두르던 바로 그 물건이었습니다. 겉보기에는 그저 흔한 나뭇가지 하나에 지나지 않아 보였지만 돌쇠의 두 눈에는 그것이 예사 물건으로 보이지 않았습니다. 물씨가 사그라든 모닥불 곁에서 그 방망이만이 홀로 은은한 온기를 머금은 듯 보였습니다. 그것을 바라보는 돌쇠의 눈빛에는 두려움 대신 어느새 강한 호기심이 자리하고 있었습니다. 그것을 바라보던 돌쇠의 마음속에는 두려움과 설렘이 동시에 소용돌이쳤습니다. 돌쇠는 잠시 머뭇거리다가 조심스레 그 방망이를 집어들었습니다. 손 안에서 이리저리 돌려보니 그저 평범한 나무토막처럼 보일 뿐이었지만 방금 두 눈으로 본 신기한 광경이 자꾸만 떠올랐습니다. 설마 이것이 정말 그 신통한 방망이란 말인가? 손끝에 닿는 나무의 결이 의외로 매끈하여 오래도록 손때가 묻은 물건 같다는 생각이 들었습니다. 그는 방망이를 품속에 조심스레 갈무리하며 앞으로의 일을 어렴풋이 그려보았습니다. 그는 손안의 무게감을 다시 한번 가늠해보며 고개를 갸웃거렸습니다. 어느덧 밤새 몰아치던 폭풍은 완전히 지나가고 부서진 창 틈으로 희뿌연 새벽빛이 스며들기 시작했습니다. 선앙당 밖에서는 이슬 맺힌 나뭇가지 사이로 새들이 하나둘 지저귀기 시작했습니다. 돌쇠는 그 신비한 방망이를 지게 위에 조심스레 얹고는 서둘러 집으로 향하는 길을 나섰습니다. 밤새 벌어진 일이 꿈인지 생시인지 아리송한 채로 마음속에는 두려움보다 설렘 섞인 궁금증이 더 크게 자리 잡고 있었습니다. 그는 걸음을 옮기면서도 몇 번이나 뒤를 돌아보며 선앙당의 모습을 눈에 담아 두었습니다. 차가운 새벽 공기가 배부 깊숙이 스며들며 그의 정신을 한결 맑게 해주었습니다. 산새들의 지저김이 마치 그의 무사귀환을 축하하듯 경쾌하게 울려 퍼졌습니다. 밤새 한숨도 자지 못하고 아들을 기다리던 어머니는 살인문 밖에서 서성이다 돌쇠의 모습을 발견하고는 버선발로 뛰어나왔습니다. 무사히 돌아온 아들을 부둥켜 안은 어머니의 눈은 켜안은 어머니의 눈에서는 참았던 눈물이 왈칵 쏟아졌습니다. 이 밤중에 어디서 이러고 다녔느냐? 어미 걱정은 안중에도 없었더냐? 그래도 이렇게 무사히 돌아왔으니 되었어. 어머니는 아들의 젖은 옷자락을 매만지며 몇 번이고
무사함을 확인하듯 손을 놓지 못했습니다. 그날 아침 두 사람은 서로를 부둥켜 안은 채 한참을 그렇게 서 있었습니다. 그 따뜻한 품 안에서 돌쇠는 비로소 지난밤의 두려움을 모두 내려놓을 수 있었습니다. 돌쇠는 도깨비 이야기로 어머니를 놀라게 하고 싶지 않아 그저 폭풍의 길을 잃었다고만 짧게 말씀드렸습니다. 방망이는 아무도 모르게 방 한구석에 조용히 밀어두고 지친 몸을 뉘어 깊은 잠에 빠져들었습니다. 어머니는 그런 아들이 안쓰러워 죽이라도 끓여 먹이려 했지만 돌쇠는 이미 곤히 잠들어 미동조차 없었습니다. 방 한구석에 놓인 그 낯선 방망이를 힐끗 바라보며 그는 앞으로 이것을 어찌해야 할지 마음이 복잡했습니다. 그는 이 놀라운 물건을 어찌 다뤄야 할지 홀로 곰곰이 생각에 잠겼습니다. 그는 방망이를 헝겊으로 조심스레 감싸 눈에 띄지 않도록 깊숙이 넣어두었습니다. 이튿날 어머니가 잠시 낮잠에 드신 사이 돌쇠는 홀로 방망이를 꺼내어 물끄러미 바라보았습니다. 도깨비 두목이 외치던 그 말이 자꾸만 귓가에 맴돌았고 궁금증을 이기지 못한 그는 조심스레 시험해보기로 마음먹었습니다. 설마 정말 되겠는가마는 한번 해보아서 나쁠 것은 없겠지. 손바닥에 땀이 배어 나올 만큼 그는 잔뜩 긴장한 채 방망이를 고쳐 잡았습니다. 이윽고 그는 도깨비 두목의 목소리와 몸짓을 나름대로 흉내내며 마음을 다잡았습니다. 그의 손끝이 가늘게 떨리는 것을 스스로도 느낄 수 있었습니다. 돌쇠는 크게 숨을 들이쉬고 방망이를 가볍게 두드리며 도깨비 두목이 외치던 말을 조심스레 따라 해보았습니다. 그러자 놀랍게도 눈앞에 김이 모락모락 피어오르는 따뜻한 떡 한 접시가 뿅 하고 나타났습니다. 나와라 떡. 이럴 수가 정말로 나왔구나. 我一谈, 시어머니여 차오타냐 겨지녀. 가슴 벅찬 기쁨과 함께 알 수 없는 두려움도 살짝 스쳐 지나갔습니다. 그는 한참 동안 그 떡을 바라보며 좀처럼 손을 대지 못했습니다. 타고난 천성이 신중한 돌쇠는 큰 욕심을 부리지 않고 아주 조금씩만 방망이를 시험해 보았습니다. 쌀 한 도박, 무명천 한 필 정도로 소박하게 청하며 그 힘의 한계를 조심스럽게 가늠해 보았습니다. 혹시라도 방망이가 나쁜 것에 쓰일까 저어하며 그는 매번 정말 필요한 것인지 스스로에게 되물었습니다. 혹시라도 방망이의 힘이 금세 사라져 버릴까 염려하며 그는 매번 조심스레 그 반응을 살폈습니다. 그는 매번 방망이를 쓴 뒤에도 혹시 모를 부작용이 없는지 조심스레 살피는 것을 잊지 않았습니다. 그렇게 조금씩 시험해 나가는 과정에서 그의 마음은 점점 더 신중해졌습니다. 돌쇠는 마침내 어머니께 지난밤의 모든 일을 조심스레 털어놓았습니다. 처음에는 믿지 못하고 고개를 젓던 어머니도 직접 방망이의 신통력을 눈으로 확인하고는 놀라움과 기쁨의 눈물을 흘리셨습니다. 세상에 이런 일이 다 있다니. 이것이 꿈이 아니고 무엇이란 말이냐. 어머니는 눈앞의 광경을 몇 번이나 다시 확인하고서야 비로소 두 손을 모아 감사 기도를 올렸습니다. 두 사람은 서로 손을 맞잡은 채 한참 동안 말없이 눈물 섞인 미소를 주고받았습니다. 그날의 눈물은 이제껏 흘린 그 어떤 눈물과도 다른 기쁨의 눈물이었습니다. 모자는 머리를 맞대고 앞으로는 정말 필요한 만큼만 방망이를 쓰기로 약속했습니다. 욕심을 부리지 않고 소박하게 살아가자는 두 사람의 다짐은 그들의 고든 심성을 고스란히 보여주었습니다. 필요한 만큼만 청하고 나머지는 이웃과 나누도록 하지요. 두 사람은 손을 맞잡고 앞으로도 지금처럼 서로를 아끼며 살아가자고 다짐했습니다. 그 다짐은 훗날 그들이 재물 앞에서도 흔들리지 않는 든든한 버팀목이 되어 주었습니다. 그 약속은 이후로도 두 사람의 삶을 이끄는 든든한 지침이 되어 주었습니다. 돌쇠가 방망이로 가장 먼저 한 일은 새는 지붕을 고치고 어머니께 두툼한 소미불을 마련해 드리는 것이었습니다. 겨울이 코앞이었기에 그것만으로도 모자의 마음은 한결 든든해졌습니다. 지붕에서
더 이상 비가 새지 않는다는 사실 하나만으로도 어머니 얼굴에는 안도의 미소가 번졌습니다. 따뜻한 아랫목에 몸을 누인 어머니는 오랜만에 깊고 편안한 잠에 들 수 있었습니다. 놀새는 못 하나까지 정성껏 박아 넣으며 어머니의 안락함을 위해 마음을 다했습니다. 작은 변화였지만 두 사람에게는 그 어떤 보물보다 값진 선물이었습니다. 모자는 이 놀라운 비밀을 아무에게도 알리지 않고 예전처럼 밭일과 나무하기를 게을리하지 않으며 소박한 살림을 이어갔습니다. 겉으로 드러나는 변화를 애써 자제한 것이지요. 이웃들의 눈에 돌쇠네는 여전히 부지런하고 검소한 모자로만 비쳤습니다. 이웃들은 그저 요즘 돌쇠네 형편이 조금 나아졌나 보다 하고 대수롭지 않게 여길 뿐이었습니다. 모자는 그렇게 남의 눈에 띄지 않게 조심하면서도 서로에게는 더욱 다정해졌습니다. 이웃들은 그저 부지런한 살림 덕분이려니 여기며 별다른 의심을 품지 않았습니다. 따뜻한 음식과 두꺼운 이불 덕분인지 어머니의 기침 소리는 눈에 띄게 줄어들었습니다. 야윈 뺨에도 점점 혈색이 돌기 시작했고 그 작은 변화 하나하나가 돌쇠에게는 세상 무엇보다 큰 기쁨이었습니다. 요즘은 몸이 한결 가뿐하구나. 다 내 덕분이다. 예요. 돌쇠는 그 모습을 바라보며 세상 어떤 재물보다 값진 것을 얻었다고 생각했습니다. 놀새는 그런 어머니의 밝아진 표정을 볼 때마다 하루의 고단함도 눈 녹듯 사라지는 듯 했습니다. 그는 어머니의 웃음소리를 들을 때마다 세상을 다 가진 듯한 기분이 들었습니다. 재물이 생겼다고 해서 돌쇠가 게을러진 것은 결코 아니었습니다. 그는 여전히 새벽마다 지게를 지고 산에 올라 나무를 했고 정직한 노동의 가치를 잊지 않았습니다. 손발을 부지런히 놀리는 것이야말로 사람의 도리겠지. 이웃들은 여전히 부지런한 돌쇠의 모습에 고개를 끄덕이며 칭찬을 아끼지 않았습니다. 그는 오히려 예전보다 더 이른 새벽에 일어나 부지런히 하루를 시작하곤 했습니다. 이웃들은 그런 그를 보며 재물보다 사람됨이 먼저라는 것을 새삼 깨닫곤 했습니다. 놀새는 어려운 이웃들을 조용히 돕고 싶은 마음이 들었습니다. 그는 어두운 새벽마다 몰래 쌀자루를 짊어지고 나가 형편이 어려운 지문 앞에 슬며시 내려놓고 돌아왔습니다. 누구에게도 들키지 않으려 발소리를 죽이며 걷는 그의 얼굴에는 뿌듯한 미소가 번지곤 했습니다. 새벽 공기를 가르며 걷는 그의 발걸음에는 남모르게 베푸는 기쁨이 실려 있었습니다. 그렇게 몇 달이 지나는 사이 마을의 여러 집 앞에 조용히 쌀자루가 놓이는 일이 이어졌습니다. 그 발걸음에는 누구에게도 말할 수 없는 뿌듯함이 가득 실려 있었습니다. 마을에는 밤사이 곳간 앞에 놓인 정체 모를 쌀자루 이야기로 떠들썩했습니다. 사람들은 저마다 고마움과 놀라움이 섞인 얼굴로 대체 누가 이런 일을 하는지 궁금해했습니다. 이게 대체 누구의 은덕인지 모르겠네. 이런 고마운 일이 다 있나? 아이들은 저마다 상상의 나래를 펼치며 은혜로운 손님이 산신령님일지도 모른다고 소곤거렸습니다. 그 소문은 이웃 마을에까지 퍼져 사람들은 저마다 부러움 섞인 눈으로 이 마을을 바라보았습니다. 그 소문 덕분에 마을에는 오랜만에 훈훈한 웃음소리가 끊이지 않았습니다. 놀새는 어머니를 위해 예전보다 조금 더 튼튼하고 아늑한 집을 지었습니다. 화려하지는 않았지만 비가 새지 않고 겨울바람을 잘 막아주는 집이었고 어머니는 그 안에서 처음으로 편안한 미소를 지으셨습니다. 새로 놓은 온돌 위에 앉아 손을 녹이며 어머니는 오래도록 잊고 지냈던 편안함을 다시 느낄 수 있었습니다. 새로 마른 창호지 사이로 스며드는 햇살이 방 안을 한층 따스하게 밝혀 주었습니다. 놀새는 그럼에도 예전 살던 초가의 낡은 석갈에 하나까지 소중히 간직해 두었습니다. 어머니는 새 방 안을 이리저리 둘러보며 몇 번이고 흐뭇한 웃음을 지으셨습니다.
돌쇠는 자신의 이름을 드러내지 않은 채 마을의 부서진 다리와 낡은 우물도 손보게 했습니다. 마을 사람들 모두가 그 덕에 한결 편리한 나날을 보낼 수 있었지만 정작 그 뒤에 누가 있는지는 아무도 몰랐습니다. 다리 난간에 기대어 흐르는 물소리를 듣던 아이들은 이제 안심하고 마음껏 뛰어놀 수 있었고 우물가에 모인 안악들도 예전보다 가벼운 발걸음으로 물을 길었습니다. 마을 사람들은 두런두런 이야기를 나누며 이 모든 것이 하늘의 도움인지 궁금해했습니다. 돌쇠는 그 모든 감사 인사를 뒤로 한 채 다시 묵묵히 자신의 하루로 돌아갔습니다. 계절이 몇 번 바뀌는 사이 마을은 눈에 띄게 풍요롭고 활기차졌습니다. 오랜만에 마을 전체가 모여 작은 풍년제를 열었고 웃음소리와 흥겨운 가락이 온 마을에 울려 퍼졌습니다. 아이들은 마당을 뛰어다니며 즐거워했고 어른들은 오랜만에 넉넉한 웃음을 지으며 서로 술잔을 기울였습니다. 돌쇠는 사람들 틈에 섞여 조용히 미소 지으며 이 모든 풍요가 헛되지 않기를 마음속으로 빌었습니다. 풍년제가 끝난 뒤에도 마을 곳곳에서는 오래도록 흥겨운 여운이 가시지 않았습니다. 풍년제의 흥겨운 가락은 밤늦도록 산기슭까지 울려 퍼졌습니다. 부유해졌음에도 돌쇠는 조금도 거만해지지 않았습니다. 그는 마을 아이들을 모아놓고 정직과 나눔의 소중함을 자신의 삶으로 몸소 보여주었을 뿐 결코 자신의 비밀을 자랑하지 않았습니다. 무엇을 가졌든 정직하고 착하게 사는 것이 가장 값진 일이란다. 아이들은 그의 말 한마디 한마디를 마음에 새기며 고개를 힘차게 끄덕였습니다. 몇몇 아이는 자라서도 그날 돌쇠가 들려준 말을 잊지 않고 마음에 새겼습니다. 그의 그런 겸손한 태도는 마을 사람들 사이에서도 두고두고 칭송의 대상이 되었습니다. 욕심쟁이 이웃은 갑작스레 나아진 돌쇠의 살림을 눈여겨보기 시작했습니다. 새로 지은 집과 넉넉해진 형편을 볼 때마다 그의 마음속에는 의심과 시샘이 스멀스멀 피어올랐습니다. 저 가난뱅이가 갑자기 웬 재물이람. 필시 무슨 곡절이 있을 것이야. 그는 담장 너머로 돌쇠네 집을 힐끔거리며 배 아픈 심사를 좀처럼 감추지 못했습니다. 그는 밤마다 담장 너머로 몰래 눈을 흘기며 어떻게든 그 비밀을 캐내리라 벼르고 있었습니다. 그럴수록 그의 얼굴에는 감출 수 없는 시삼의 그림자가 짙게 드리워졌습니다. 욕심쟁이 이웃은 짐짓 다정한 척하며 돌쇠에게 이런저런 것들을 캐묻기 시작했습니다. 그의 눈빛에는 호기심을 가장한 탐욕이 은근히 배어 있었습니다. 요즘 살림이 부쩍 나아진 것 같은데 대체 무슨 좋은 일이라도 있었나? 돌쇠는 별다른 의심 없이 그저 요즘 운이 좋았다며 웃어넘길 뿐이었습니다. 그러나 그의 속내를 알 리 없는 돌쇠는 그저 순박하게 웃어넘길 뿐이었습니다. 그의 은근한 캐물음에도 돌쇠는 별다른 김새를 눈치채지 못했습니다. 그러던 어느 날 어머니가 담장 너머로 무심코 떡이 절로 생겨났다는 말을 흘렸습니다. 마침 울타리 곁에 숨어있던 욕심쟁이 이웃의 귀가 번쩍 뜨였습니다. 떡이 어디서 났는지 몰라도 아주 신기하게 상 위에 그득했지 뭐냐. 무심코 흘러나온 그 한마디가 훗날 얼마나 큰 소동을 불러올지 어머니는 전혀 알지 못했습니다. 어머니는 자신이 무심코 흘린 말이 훗날 어떤 파장을 불러올지 전혀 알지 못한 채 다시 집안일로 돌아갔습니다. 울타리 밖의 바람마저 그날따라 유난히 스산하게 느껴졌습니다. 그 말을 엿들은 욕심쟁이 이웃의 의심은 이제 확신은 걷잡을 수 없는 욕심으로 번져갔습니다. 그는 밤새 등잔불 아래 앉아 어떻게든 진실을 캐내리라 골몰했습니다. 그의 머릿속에서는 이미 산더미 같은 금은보화가 그려지고 있었습니다. 그의 눈앞에는 이미 산더미 같은 재물이 아른거려 도무지 다른 생각이 끼어들 틈이 없었습니다. 그는 몇 번이고
등잔불에 심지를 돋우며 밤늦도록 궁리를 거듭했습니다. 그의 머릿속에는 온통 자신도 부자가 될 궁리뿐이었습니다. 어느 날 저녁 몰래 돌쇠네 집 근처를 어슬렁거리던 욕심쟁이 이웃은 창틈으로 낯선 나무 방망이를 얼핏 보고 말았습니다. 그 순간 그의 의심은 완전히 확신으로 굳어졌습니다. 옳지. 저것이로구나. 저 방망이가 필시 그 비밀의 열쇠렸다. 가슴이 두근거리는 것을 애써 누르며 그는 조용히 발걸음을 돌려 집으로 향했습니다. 가슴이 세차게 뛰는 것을 느끼며 그는 자신의 발견에 스스로도 놀라움을 감추지 못했습니다. 그날 밤 그는 좀처럼 잠을 이루지 못하고 몇 번이나 몸을 뒤척였습니다. 이튿날 욕심쟁이 이웃은 돌쇠를 찾아가 넉살 좋게 웃으며 이런저런 칭찬과 아부를 늘어놓았습니다. 순박한 돌쇠의 마음을 슬슬 구슬려 이야기를 캐내려는 속셈이었습니다. 역시 자네는 하늘이 낸 사람이야. 그런데 그 비결이 대체 무엇인가? 돌쇠는 그저 이웃이 반가워서 묻는 것이라 여기며 별다른 경계 없이 마주 웃어 보였습니다. 돌쇠는 이웃이 모처럼 살갑게 구는 것이 내심 반갑기까지 했습니다. 돌쇠는 오랜만에 다정하게 구는 이웃의 모습이 내심 반갑기까지 했습니다. 숨길 줄 모르는 순박한 성품의 돌쇠는 딱히 나쁜 마음을 품을 이유가 없다고 여겨 폭풍우 치던 그 밤과 선앙당 도깨비들과 방망이 이야기를 있는 그대로 들려주었습니다. 그의 눈은 이야기까지 못했습니다. 그날 밤 산에서 길을 잃어 선앙당에 숨었다가 도깨비들을 보게 되었지 뭔가? 그때 놓고 간 방망이가 바로 그것일세. 무자임은 한일이 말하지 않고 어려간면다. 고용은 이내 못가는. 그러나 정직한 마음으로 전한 그 이야기가 훗날 돌쇠에게도 작은 근심거리가 될 줄은 미처 몰랐습니다. 그의 순박한 눈빛에는 조금의 의심도 담겨 있지 않았습니다. 돌쇠의 이야기가 끝나기 무섭게 욕심쟁이 이웃의 머릿속에는 온갖 욕심이 들끓기 시작했습니다. 그는 자기도 그 선앙당에 찾아가 훨씬 더 큰 재물을 손에 넣으리라 마음을 굳혔습니다. 그날 밤 욕심과 흥분에 잠을 이루지 못한 그는 산으로 떠날 채비를 서두르기 시작했습니다. 돌쇠의 재물이 인내와 정직 그리고 소박한 마음에서 비롯되었다는 사실은 그의 눈에 조금도 들어오지 않았습니다. 그의 눈에서는 이미 걷잡을 수 없는 탐욕의 불꽃이 이글거리고 있었습니다. 아내가 무슨 일이냐 물어도 그는 그저 헛기침만 하며 서둘러 보찜을 꾸릴 뿐이었습니다. 그렇게 그의 욕심은 스스로도 주체할 수 없을 만큼 커져만 갔습니다. 욕심쟁이 이웃은 들뜬 마음으로 군밤이며 이런저런 짐을 챙겨 길을 나설 채비를 서둘렀습니다. 머릿속에는 벌써 산더미 같은 금은 보화를 손에 넣는 상상으로 가득했습니다. 그는 짐을 꾸리면서도 연신 싱글벙글 웃음을 참지 못했고 아내가 무슨 일이냐 물어도 그저 어물쩍 넘길 뿐이었습니다. 돌쇠의 그 녀석은 고작 떡이나 청했다지만 나는 다르지. 금은 보화를 있는 대로 다 정해야겠다. 진 보따리를 어깨에 걸치며 그는 콧노래까지 흥얼거릴 만큼 들뜬 마음을 감추지 못했습니다. 그는 몇 번이나 보침을 풀었다. 다시 싸며 무엇을 더 챙길지 고민했습니다. 돌쇠와 달리 조급함을 이기지 못한 욕심쟁이 이웃은 해가 뉘엿뉘엿 지는 산길을 서둘러 오르며 몇 번이나 나무뿌리에 발이 걸려 넘어졌습니다. 그의 머릿속은 온통 재물 생각뿐이었습니다. 숨이 턱까지 차오르면서도 그는 걸음을 늦추지 않았고 이마에 흐르는 땀도 닦을 새 없이 산속 깊이 파고들었습니다. 나뭇가지에 옷자락이 걸려 찢어지는 것도 아랑곳하지 않고 그는 오로지 앞만 보고 내달렸습니다. 그는 몇 번이나 넘어지면서도 오직 재물을 향한 욕심 하나로 몸을 일으켜 세웠습니다. 그의 거친 숨소리만이 어두운 산길 위에 홀로 울려 퍼졌습니다. 마침내 그 낡은 선앙당을 찾아낸 욕심쟁이 이웃은 자리를 잡고 앉아
조바심을 내며 도깨비들이 나타나기만을 기다렸습니다. 그는 벌써부터 무엇을 정할지 잔뜩 흥분한 목소리로 혼자 중얼거리고 있었습니다. 금덩이도 정하고 비단도 정하고 아무튼 있는 대로 다 달라고 해야지. 그는 품속에서 챙겨온 군밤을 만지작거리며 혹시 몰라 챙겨온 것이 쓸모없기를 바라는 이상한 기대마저 품었습니다. 그는 팔짱을 낀 채 다리를 떨며 좀처럼 가라앉지 않는 흥분을 애써 억눌렀습니다. 그의 조바심은 시간이 갈수록 점점 더 커져만 갔습니다. 밤이 깊어지자 낯익은 알록달록한 불빛과 함께 멀리서 흥겨운 웃음소리가 다시 들려오기 시작했습니다. 두려움보다 흥분이 앞선 욕심쟁이 이웃의 심장이 세차게 뛰었습니다. 그는 침을 꼴깍 삼키며 좁은 틈으로 밖을 내다보았고 곧 있으면 손에 넣을 엄청난 재물을 상상하며 벌써부터 흐뭇한 미소를 지었습니다. 이때는 도깨비들이 나타나면 어떤 말투로 재물을 청할지 몇 번이고 입안으로 대내었습니다. 그의 두 눈은 어둠 속에서도 유난히 반짝이며 탐욕으로 번들거렸습니다. 그의 손끝은 어느새 식은땀으로 흥건히 젖어 있었습니다. 도깨비들은 여느 때처럼 마당에 잔치상을 차리고 흥겹게 노래하며 잔치를 시작했습니다. 아직은 근처에 숨어있는 욕심 많은 불청객의 존재를 전혀 눈치채지 못한 채였습니다. 도깨비 두목은 다시금 그 나무 방망이를 꺼내들 채비를 하고 있었고 다른 도깨비들도 저마다 신이 나서 손뼉을 치고 있었습니다. 잔치에 흥겨운 가락이 울려 퍼질수록 욕심쟁이 이웃의 조바심도 점점 더 커져만 갔습니다. 욕심쟁이 이웃은 그 틈을 놓칠세라 숨을 죽이고 몸을 더욱 낮추었습니다. 욕심쟁이 이웃은 그 틈을 놓칠세라 눈을 부릅뜨고 지켜보았습니다. 그러나 돌쇠처럼 끝까지 참지 못한 욕심쟁이 이웃은 방망이가 나오기도 전에 그만 참지 못하고 숨어있던 자리에서 벌떡 뛰쳐나오고 말았습니다. 그는 다짜고짜 큰 소리로 재물을 내놓으라 무례하게 소리쳤습니다. 여봐라. 어서 그 방망이를 내놓아라. 나도 금은보화를 잔뜩 얻어가야겠다. 그의 목소리는 잔치에 흥겨운 가락을 단숨에 얼어붙게 만들었습니다. 도깨비들은 순식간에 춤과 노래를 멈추고 낯선 불청객을 향해 일제히 고개를 돌렸습니다. 그의 성급한 외침은 순식간에 잔치의 흥을 깨뜨려 버렸습니다. 도깨비 두목은 대뜸 몰려든 이 낯선 자가 다른 이의 이야기를 엿듣고 저를 따라 흉내내려 한다는 것을 단번에 알아차렸습니다. 무리하기 짝이 없는 그 태도의 도깨비 두목의 눈썹이 험상궂게 치켜 올라갔습니다. 이놈 봐라. 남의 이야기를 엿듣고 흉내를 내러 왔구나. 어디서 이런 무례한 자가 다 있단 말이냐? 그의 우렁찬 목소리에 주변 나뭇잎들마저 흔들리는 듯 했습니다. 욕심쟁이 이웃은 그 기세에 눌려 저도 모르게 뒷걸음질을 쳤습니다. 도깨비 두목의 호통 앞에서 그는 그만 말문이 막히고 말았습니다. 다른 도깨비들도 더 이상 두려워하지 않고 욕심쟁이 이웃을 빙 둘러쌌습니다. 그가 아무런 힘도 없는 그저 욕심 많은 자임을 알아챈 도깨비들은 서로 눈짓을 주고받으며 짓궂은 웃음을 지었습니다. 아니 그것이 아니오라. 그저 지나가다 잠시 들른 것뿐이오이다. 도깨비 하나가 그의 옷자락을 잡아당기며 장난스럽게 킁킁 냄새를 맡는 신용을 하자 그는 기겁하며 뒷걸음질 쳤습니다. 도깨비들의 웃음소리에 그의 얼굴은 점점 불그락푸르락해졌습니다. 그런 그의 모습에 도깨비들의 웃음소리는 더 커져만 갔습니다. 도깨비 두목은 잔인한 벌 대신 짓궂고도 우스꽝스러운 벌을 내리기로 마음먹었습니다. 다른 도깨비들도 낄낄대며 서로 귓속말을 주고받았고 도깨비 두목의 눈이 장난기로 반짝였습니다. 그리 욕심이 많으니 이제부터 욕심을 부릴 때마다 그 마음이 코에 그대로 드러나게 해주마. 다른 도깨비들도 손뼉을 치며 그 벌이 참으로 그럴듯하다고 맞장구를 쳤습니다. 욕심쟁이 이웃은 영문도 모른 채 그저 불안한 눈빛으로 도깨비들을 두리번거릴 뿐이었습니다.
다른 도깨비들도 저마다 킥킥거리며 그 벌이 참으로 마땅하다고 여겼습니다. 도깨비 두목이 방망이를 가볍게 툭 치자 욕심쟁이 이웃이 입을 열어 불평하거나 더 달라고 조를 때마다 그의 코가 우스꽝스럽게 쭉쭉 늘어나기 시작했습니다. 놀란 그가 소리를 지를 때마다 코는 더욱더 길게 늘어졌습니다. 아니, 내 코가 왜 이러는가? 그만하시오. 제발. 그의 코는 마치 살아있는 생물처럼 꿈틀거리며 점점 더 길게 뻗어나갔습니다. 도깨비들은 그 우스꽝스러운 광경에 배꼽을 잡고 대굴대굴 굴렀습니다. 그의 비명은 도깨비들의 웃음소리에 파묻혀 산속으로 흩어졌습니다. 그 우스꽝스러운 모습에 도깨비들은 배를 잡고 웃음을 터뜨렸습니다. 그들은 킥킥거리며 그를 슬슬 쫓아냈고 욕심쟁이 이웃은 잔뜩 겁에 질려 긴 코를 출렁이며 캄캄한 숲속으로 허둥지둥 달아났습니다. 도깨비들의 웃음소리가 산 전체에 메아리 쳤고 그는 뒤도 돌아보지 못한 채 정신없이 발걸음을 재촉했습니다. 도깨비들의 웃음소리가 점점 멀어질 때까지도 그는 감히 뒤를 돌아볼 엄두를 내지 못했습니다. 석 그의 등 뒤로 도깨비들의 웃음소리가 오래도록 메아리처럼 울려 퍼졌습니다. 그는 정신없이 달아나면서도 도깨비들의 웃음소리가 귓가에서 떠나지 않았습니다. 어둠 속을 허겁지겁 달리는 그의 길고 우스꽝스러운 코는 나뭇가지마다 걸리고 덤불에 부딪혀 이리저리 튕겨나갔습니다. 진흙탕에 넘어지고 나무에 부딪히면서도 그는 걸음을 멈추지 못했습니다. 그럴 때마다 코끝이 얼얼하게 아파왔지만 그보다 더 두려운 것은 뒤에서 들려오는 도깨비들의 웃음소리였습니다. 그는 몇 번이고 넘어지고 일어서기를 반복하며 겨우겨우 산길을 벗어날 수 있었습니다. 온몸이 진흙투성이가 된 채로도 그는 오직 집으로 돌아갈 생각뿐이었습니다. 그의 몰골은 이미 말이 아니었지만 정작 본인은 그것을 알아챌 겨를도 없었습니다. 동이 트기 전 겨우 집에 도착한 그를 보고 식구들은 기겁하며 놀랐습니다. 지나치게 길어진 코를 보고는 놀라움과 웃음을 동시에 참지 못했고 그는 부끄러움에 그 자리에 털썩 주저앉고 말았습니다. 아이고 여보, 그 코가 대체 어찌된 일이오? 세상에 이런 일이 다 있나? 아이들마저 아버지의 길어진 코를 보고 손가락질하며 까르르 웃음을 터뜨렸습니다. 그는 손으로 얼굴을 가려보았지만 길게 늘어진 코까지는 도무지 감출 수가 없었습니다. 그 순간만큼은 온 집안이 웃음과 놀라움으로 가득 찼습니다. 긴 코 이야기는 삽시간에 온 마을로 퍼져나갔습니다. 사람들은 심하게 흉보지는 않았지만 저마다 웃음을 참지 못했고 욕심쟁이 이웃은 부끄러움에 며칠이나 문밖 영원 참이다. 희자 너희가 지나타냐 어머니지야 너희호 아원의 저리타니다. 그럴수록 그의 얼굴은 점점 더 붉어졌고 발걸음은 점점 더 무거워졌습니다. 그럴 때마다 그는 고개를 푹 숙인 채 서둘러 발걸음을 옮기기 바빴습니다. 그럼에도 아무도 그를 진심으로 미워하지는 않았습니다. 홀로 방에 틀어박힌 욕심쟁이 이웃은 자신의 지나친 욕심과 무례함을 곱씹어 생각했습니다. 자신이 자초한 부끄러운 벌이었다는 사실을 그제야 서서히 깨닫기 시작했습니다. 돌쇠는 참을성 있게 기다렸건만 나는 무엇이 그리 급했던가? 그는 이불을 뒤집어 쓴 채 지난날에 거만했던 자신의 모습을 하나하나 되짚어 보았습니다. 창밖으로 스며드는 달빛조차 그날따라 유독 쓸쓸하게 느껴졌습니다. 그는 그렇게 며칠 동안 스스로와의 싸움을 이어갔습니다. 며칠을 고민하던 그는 결국 자존심을 내려놓고 돌쇠를 찾아갔습니다. 여전히 길게 늘어진 코를 부끄러운 듯 감추며 그는 조심스레 도움을 청했습니다. 내가 그동안 자네를 얕보고 못되게 굴었네. 부끄럽지만 자네의 도움이 필요하네. 그의 목소리는 이전의 거만함은 온데간데 없이 한없이 작고
조심스러웠습니다. 놀새는 그런 이웃의 모습에서 진심 어린 뉘우침을 읽어낼 수 있었습니다. 그의 두 손은 부끄러움에 연신 옷자락을 움켜쥐고 있었습니다. 돌쇠는 지난날의 서운함을 조금도 내색하지 않고 이웃을 따뜻하게 맞아주었습니다. 그는 비웃거나 나무라는 대신 다정한 말로 이웃을 다독이고 진심 어린 조언을 건넸습니다. 지난 일은 마음에 두지 마시게 앞으로 정직하고 겸손하게 살아간다면 그것으로 충분하네. 그는 이웃의 어깨를 다독이며 따뜻한 차 한 잔을 손에 쥐어주었습니다. 그 작은 온기가 욕심쟁이 이웃의 얼어붙은 마음을 조금씩 녹여주었습니다. 돌쇠의 그런 넉넉한 마음씨에 이웃은 새삼 부끄러움을 느꼈습니다. 욕심쟁이 이웃은 돌쇠의 한결같은 인내와 정직함, 그리고 자신의 성급했던 욕심을 곰곰이 되새겼습니다. 그는 진심으로 마음을 고쳐먹기로 굳게 다짐했습니다. 이제부터라도 정직하게 그리고 부지런하게 살아가겠네. 이는 그날 이후로 하루도 빠짐없이 스스로의 마음가짐을 돌아보는 습관을 들였습니다. 그는 그날 이후 2번 다시 남을 시샘하거나 급하게 서두르지 않겠다고 몇 번이고 되뇌었습니다. 그 다짐은 그의 남은 평생을 지탱해줄 든든한 버팀목이 되었습니다. 욕심쟁이 이웃이 마을 사람들을 위해 작은 선행을 하나둘 베풀기 시작하자 신기하게도 그의 길었던 코가 조금씩 짧아지기 시작했습니다. 도깨비의 장난스러운 저죽이 풀려가고 있었던 것입니다. 그는 매일 아침 거울을 들여다보며 조금씩 줄어드는 코를 확인할 때마다 더욱더 착한 일을 하기로 다짐했습니다. 그는 매일 아침 스스로에게 오늘은 어떤 착한 일을 할지 되묻는 습관을 들였습니다. 그렇게 하루하루가 쌓여가면서 그의 마음도 함께 조금씩 넓어져 갔습니다. 이웃들도 그런 그의 변화를 반갑게 지켜보며 다시 마음을 열어주었습니다. 몇 주가 지나자 욕심쟁이 이웃은 정말로 부지런하고 인심 좋은 사람으로 거듭났습니다. 그는 마을 사람들 앞에서 지난날의 인색함과 무례함을 진심으로 사과했습니다. 그동안 여러분께 인색하게 굴었던 것을 진심으로 사과드리오. 앞으로는 다르게 살아가겠소. 마을 사람들은 놀라운 반, 대견한 반이 섞인 얼굴로 그의 진심 어린 사과를 받아주었습니다. 그날 이후로 그의 곳과 문도 예전과 달리 이웃을 향해 활짝 열려 있었습니다. 그의 사과는 짧았지만 진심이 담겨 있어 모두의 마음을 움직였습니다. 온 마을 사람들이 다시 모여 풍성한 잔치를 벌였습니다. 개과 천선한 욕심쟁이 이웃도 변함없이 다정한 돌쇠네 모자도 함께 어우러져 웃음꽃을 피웠습니다. 예전 같으면 상상도 못할 광경이었지만 이제 두 집안은 서로 오가며 정을 나누는 다정한 이웃이 되어 있었습니다. 아이들은 두 집안 사람들 사이를 오가며 나누어 준 떡을 손에 쥐고 신이 나서 뛰어다녔습니다. 밤이 깊도록 마을 곳곳에서는 흥겨운 웃음소리와 정겨운 이야기꽃이 끊이지 않았습니다. 그 잔치는 두고두고 마을 사람들의 입에 오르내리는 훈훈한 이야깃거리가 되었습니다. 그 후로도 계절은 변함없이 돌고 돌았습니다. 돌쇠와 어머니는 예전과 다름없이 소박하고 정직하게 그리고 넉넉한 마음으로 이웃과 나누며 행복한 나날을 이어갔습니다. 봄이면 마당에 꽃이 피고 가을이면 곳간이 그득했지만 두 사람의 소박한 마음가짐만큼은 조금도 변하지 않았습니다. 이웃들 또한 돌쇠네를 볼 때마다 저절로 훈훈한 미소를 짓게 되었습니다. 그렇게 흘러가는 하루하루가 두 사람에게는 무엇과도 바꿀 수 없는 소중한 행복이었습니다. 그 잔잔한 나날이야말로 두 사람이 진정으로 바라던 삶의 모습이었습니다. 여러 해가 지난 뒤 마을 아이들은 화롯가에 모여 앉아 정직한 나무꾼과 욕심쟁이의 긴 코 이야기를 즐겨 들었습니다. 이야기를 들을 때마다 아이들을 들을 때마다 아이들의 눈은 신기함과 즐거움으로 반짝였습니다. 그러니 애들아, 정직한 마음은 언젠가 반드시 복이 되어 돌아오는 법이란다. 아이들은 이야기가 끝난 뒤에도
한참 동안 도깨비와 망망이 이야기를 소곤소곤 주고받았습니다. 노인의 이야기가 끝나면 아이들은 저마다 오늘 밤엔 어떤 꿈을 꿀지 소곤소곤 이야기하며 잠자리에 들었습니다. 그 이야기는 그렇게 대대로 마을 사람들의 마음속에 따뜻하게 자리 잡았습니다. 정직한 마음은 아무리 가난해도 언젠가 반드시 그 값을 하고, 성급한 욕심은 아무리 서둘러도 결국 헛된 웃음거리로 끝나고 만다는 것을 이 예시이야기는 조용히 일러줍니다. 놀새와 그 어머니, 그리고 마음을 고쳐먹은 이웃의 이야기는 오래도록 마을에 전해 내려왔습니다. 사람들은 이 이야기를 들을 때마다 저마다의 마음속 욕심을 한 번쯤 돌아보곤 했습니다. 밤하늘의 별들이 유독 총총히 빛나던 그날, 마을 사람들은 저마다 이 이야기를 가슴에 새겼습니다. 정직함이 가난을 이기고 욕심이 결국 스스로를 올가맨다는 소박한 진리가 오래도록 마을에 전해졌습니다. 밤은 깊어지고 별빛 가득한 하늘 아래 어느덧 넉넉해진 작은 마을은 고요히 잠들어 있었습니다. 돌쇠와 어머니 그리고 이웃들 모두 평안한 얼굴로 곤히 잠든 밤이었습니다. 정직하게 살아온 이들의 마음처럼 고요하고 맑은 밤하늘에는 별들이 총총히 빛나고 있었습니다. 여러분도 오늘 밤은 정직하고 따뜻한 마음을 품고 편안히 잠들어 볼까요? 오늘 예시이야기는 여기서 조용히 막을 내립니다. 안녕히 주무세요. 그렇게 오래도록 전해질 이 이야기처럼 여러분의 밤도 평안하고 따뜻하기를 바랍니다. 여러분 모두 오늘 하루의 근심은 잠시 내려놓고 깊고 편안한 잠에 드시기를 바랍니다.